안녕하세요, 산야초나라입니다. 이 산 골짜기 부근 바위 틈새들에서 이렇게 주로 자랍니다. 하얀 꽃을 예쁘게 피우고 있습니다. 유심히 보면은 이제 이렇게 하얀 꽃이 피우고 있고, 잎의 모습입니다. 잎은 범의 귀를 닮았다고 해서 한방에서는 호이초라고 부르는 바위치입니다. 잎의 모습입니다. 이 바위치는 부드러운 어린 수는 이른 봄철에 데쳐서 나물로 해서 먹고, 이 꽃이 필 때 이 전초는 약재로 사용합니다. 이걸 채취해서 말려가지고 달여서 복용합니다. 특히 기관지 건강에 좋습니다. 기침이나 가래, 천식 등에도 좋은 효능이 있고 해독 등의 효능이 있으면서 이 말려서 차로 복용하기도 하고 효소 담아 먹기도 하고 또 술을 담가 먹기도 합니다. 바위치입니다. 꽃도 참 예쁩니다. 멀리서 보면은 잎이 담배잎을 닮았습니다. 자세히 보겠습니다. 잎의 모습이고 이렇게 희미하게 흰 잔털들도 있습니다. 지금쯤이면은 이 대가 올라와 가지고 노란 꽃을 피우는, 근데 이것은 아직 그늘진 곳이라서 아직 어린 순으로 자라고 있습니다. 잎이 담배잎을 닮았다고 하는 담배풀입니다. 이 담배풀은 이 모습이고, 이쪽의 것은 조금 더 자랐고, 이 담배풀은 봄철에 부드러운 어린 수는 데쳐서 나물로 해서 먹습니다. 그리고 약재로 사용을 할 때는 이걸 채취해 말려가지고 달여서 복용합니다. 특히 기관지 건강에 좋습니다. 기침이나 가래, 거담 등의 효능이 있고 어혈을 풀어줍니다. 그 외에 다양한 효능들이 있는 담배풀입니다. 이 담배풀은 요즘에 좀 보기 귀한데 여기 이렇게 몇 개 있어서 찍어 올립니다. 또 자리를 옮겨서 산길 가다가 이것도 담배풀입니다. 또 자리를 옮겨서 내려오다가 이제 이거 담배풀이 이렇게 대가 오른 것이 있습니다. 이 모습이고, 여기 밑에 하얀 솜털들이 무성하고 이제 이렇게 대가 올라와서 노랗게 꽃을 피우는, 이게 바로 담배풀이 대 올라와서 이제 꽃 피기 전 모습입니다. 이 담배풀 종류는 비단 담배풀, 우단 담배풀, 여러 종류의 담배풀 종류들이 있습니다. 저쪽에는 또 이렇게 어린 순이 있습니다. 여기도 담배풀 모습들입니다.